హాయ్ ఫ్రెండ్స్, ఈరోజు నేను చెప్పే టాపిక్ ఏంటంటే మీకు కొన్ని టిప్స్ చెప్తాను కొత్తగా వచ్చే యూట్యూబర్స్కి, మోటివేషన్ కాని వాళ్ళకి. అవి మీరు ఫాలో అవ్వండి. మీకు జెన్యున్గా సబ్స్క్రైబర్స్ అండ్ వాచ్ టైము అన్నీ వస్తాయి. ఓకేనా? అసలు మీ ఈ మిస్టేక్స్ అయితే అస్సలు చేయమాకండి. ఎందుకంటే మీ ఛానల్ ఈ మిస్టేక్స్ చేయటం వల్ల ఏమైందంటే మీ మోటివేషన్ రివ్యూలో ఫెయిల్ అవుతుంది. కనుక మీ మిస్టేక్స్ అస్సలు చేయమాకండి. ఏ మిస్టేక్స్ చేయకూడదు అనుకుంటున్నారా? ఓకే, ఈ వీడియోని చివరి వరకు చూడండి. ఫస్ట్ అయితే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఓకే, మిస్టేక్స్ చాలామంది ఏం చేస్తున్నారంటే ఇప్పుడు సబ్కి వెళ్తున్నారు కదా, వెళ్తున్నారు బాగానే ఉంది. అందరూ ఏం చేస్తున్నారంటే వీడియో లింక్ చేయగానే వెంటనే లైక్, వెంటనే సబ్ కొట్టేస్తున్నారు, స్క్రీన్ షాట్ తీస్తున్నారు, పెడుతున్నారు. అలా చేయకూడదు బ్రో. అలా చేస్తే స్పామ్ అయిపోతుంది. అస్సలు అలా చేయొద్దు. ఫస్ట్ది ఓకేనా, మేజర్ ఇదే. తర్వాత ఇంకోటి ఏంటంటే ఎవరో చెప్పారు, కొంతమంది చెప్పారని చెప్పేసి మీ వీడియోనే పక్క ఫోన్లో ఒకే రోజు 20-30 సార్లు చూస్తున్నారు. డైలీ కంటిన్యూస్గా ఒకే వీడియో కంటిన్యూస్గా రోజు ఒక నెలంతా చూశారనుకోండి, అది యూట్యూబ్కి తెలిసిద్ది. అలా కూడా చేయకూడదు. అది రివ్యూలో పోతుంది. అది కూడా పోతుంది అన్నమాట. ఒకటి, రెండు, మూడోది ఏంటంటే యూజ్డ్ కంటెంట్ మెయిన్ ఏంటంటే యూజ్డ్ కంటెంట్ బ్రో. చాలామంది రివ్యూలో ఫెయిల్ అయ్యేది ఎందుకంటే యూజర్ కంటెంట్ వల్లే ఎక్కువ ఫెయిల్ అవుతున్నాయి. దాన్ని ఏమంటారు, మన క్రియేటివ్ కామన్ వీడియోస్ ఫ్రీ లైసెన్స్డ్ అని చెప్పి వాడుకోవచ్చు అంటారు. మీరు అప్లోడ్ చేసినప్పుడు ఏం స్ట్రైక్స్ రావు, కానీ అది యూజర్ కంటెంట్ కిందే వస్తుంది. మీరు మోటివేషన్ రివ్యూలో అది ఫెయిల్ అవుతుంది. ఓకేనా? ఇంకోటి ఏంటంటే మీరు వీడియోస్ని పూర్తిగా చూడట్లేదు బ్రో. పూర్తిగా చూస్తే ఏదైనా అర్థమవుతుంది. మీరు పూర్తిగా ఈ వీడియో చివరిదాకా చూడండి, మీకు ఖచ్చితంగా అర్థమవుద్ది. ఎందుకంటే నేను నా ఎక్స్పీరియన్స్ అంతా నేను మీకు చెప్తున్నాను. నా ఈ 3 ఛానల్స్ బ్లాక్ అయిపోయినాయి. ఇది 4వ ఛానల్. ఓకే, ఇంకోటి ఏంటంటే మీకు జెన్యున్గా ఎలా వస్తాయంటే మీకు ఓన్లీ మీరు యాడ్ ఇచ్చుకోండి. గూగుల్ యాడ్వర్డ్స్లో యాడ్ ఇచ్చుకోండి. ఓకే, మంచి కంటెంట్ 3 మినిట్స్ ఉన్న వీడియో, మంచి కంటెంట్, మంచి థంబ్నెయిల్ పెట్టండి, యాడ్ ఇవ్వండి. ఒక 3 డేస్కో 4 డేస్కో ఖచ్చితంగా మీది అది ట్రెండింగ్లోకి వస్తుంది. అది ఎలా చేయాలి ఏందనేది నా నెక్స్ట్ వీడియోస్లో నేను మీకు చెప్తాను. ఓకే, ఇంకో మిస్టేక్స్ ఏంటంటే చాలామంది చేస్తుంది ఏంటంటే కొంతమంది వాళ్ళ ఫోన్లోనే వాళ్ళ వీడియో చూసుకుంటున్నారు. అలా అస్సలు చూడకూడదు. అస్సలు చూడకూడదు. మీ ఫోన్లో మీరు చూసుకుంటే అవి కౌంట్ రావు, వ్యూస్ రావు. అంటే మీకు ఆ రోజు అన్న మాకు వ్యూస్ చూపిస్తుంది, అవర్స్ చూపిస్తుందని ఒక అతను అన్నాడు. కానీ మీకు ఒక రోజు చూపిస్తుంది, 2 రోజులు చూపిస్తుంది కదా, కానీ తర్వాత నుండి అది రిమూవ్ అయిపోతుంది. సెకండ్ అయినా వితిన్ 24 to 48 అవర్స్లో అది రిమూవ్ అవుతుంది. కాబట్టి మీరు అలా కూడా చేయకూడదు బ్రో అస్సలకి. ఓకే, ఇంకో టిప్ ఏంటంటే మీరు మానిటేషన్ మీరు మంచిగా ఈ బ్యానర్ కరెక్ట్గా పెట్టుకోవాలి బ్రో. మంచి బ్యానర్ పెట్టుకోండి యూట్యూబ్ ఛానల్కి. ఓకే, మీరు వీడియోస్ చేసేటప్పుడే మంచి థంబ్నెయిల్స్ చేసుకోండి. ముందు థంబ్నెయిల్ చేసుకొని దాని తర్వాతే మీరు వీడియో చేసుకోండి. ఓకే, మీకు నా నెక్స్ట్ వీడియోలో ఖచ్చితంగా చెప్తున్నాను, రేపు కానీ ఎల్లుండి కానీ. ఓకే, రేపు కానీ ఎల్లుండి కానీ మీకు యాడ్ ఎలా ఇచ్చుకోవాలి, యాడ్ వల్ల ఎన్ని వ్యూస్ వస్తాయి ఏంటనేది మీకు వీడియో చేస్తాను. ట్రయల్ బేసిస్ మీద నేను ఒకటి ఇచ్చాను. ఆ ట్రయల్ బేస్ కూడా మీకు చూపిస్తాను. ఎంతవరకు సక్సెస్ అయింది ఏంటనేది మీకు కూడా అర్థమవుద్ది. ఎలా అప్లోడ్ చేయాలి, ఎలా యాడ్ ఇచ్చుకోవాలి వితిన్ 200 రూపీస్లోనే గూగుల్ అడిగి పే చేసి మనం ఎలా తెప్పించుకోవచ్చు, మన వీడియోని ఎలా సర్క్యులేషన్ చేసుకోవచ్చు అనే దాని గురించి. ఓకేనా? అది బ్రో. ఇంకా మీకు ఏమైనా డౌట్స్ ఉంటే ఇంకా చాలా టిప్స్ ఉంటాయి బ్రో. మీకు జెన్యున్గా వచ్చే టిప్స్ బొచ్చుడు ఉన్నాయి. నేను చెప్తాను మీకు జెన్యున్గా ఎలా వచ్చేది అనేది. ఇంకోటి ఏంటంటే ఇప్పటికీ నాకు 700 సబ్స్క్రైబర్స్ అయ్యారు వితిన్ 5 డేస్లో. ఓకే, థ్యాంక్ యూ అందరికీ నా థ్యాంక్స్ చెప్పుకుంటున్నాను బ్రో. 700 మెంబర్స్ అందరికి కూడా ఇంకా పెరగాలని కోరుకుంటున్నాను. ఓకే, 1000 అవ్వగానే నేను స్క్రీన్ షాట్ పెడతాను మీకు. లాస్ట్లో ఒక వీడియో దాని గురించి ఒక వీడియో చేస్తాను. జెన్యున్గా ఎలా వస్తారనేది కూడా ఒక వీడియో చేసి స్క్రీన్ షాట్ చేసి పెడతాను. ఓకే, మీకు ఏమైనా డౌట్స్ ఉంటే నాకు వెంటనే కామెంట్ పెట్టండి, నేను రిప్లై ఇస్తాను. ఓకే, మీ నెంబర్ ఉంటే నా నెంబర్ కూడా పెడతాను, లేదా నా మెయిల్ ఐడి ఇస్తాను. నా మెయిల్కి అయినా సరే మీ డౌట్లు మెయిల్ చేయొచ్చు, నేను రిప్లై ఇస్తాను ఖచ్చితంగా. ఓకే, థ్యాంక్ యూ వెరీ మచ్. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. నా వీడియో నచ్చినట్లయితే ఖచ్చితంగా సబ్స్క్రైబ్ చేస్తారని నేను అనుకున్నాను. థ్యాంక్ యూ ఫ్రెండ్స్.